화모선 신제품 대거 공개. 스윈 걸프라, 여우 섀도우, 게 라일리, 오버제로 시리즈, 복서 바퀴, 아캄나이트. 화모선의 2025년 제품 라인업이 매우 탄탄해졌습니다. 지난번 핵성치조와의 콜라보 프로젝트 3종, 백합 마크2, 최종 혹성 센티널, 라이츠 앤 매직의 이카로가에 이어 펄이라고 불리는 스윈, 걸프라 2종과 오버제로 시리즈 신제품으로 복서 바퀴와 아캄나이트를 공개했네요. 특히 바퀴와 아캄나이트는 볼륨과 조형면에서 많은 사람들의 마음을 흔들어 놓기에 충분해 보입니다. 그럼 이번에 공개된 화모선의 신제품 소식들을 하나씩 살펴보겠습니다. 1. 스윈 걸프라 여우 섀도우와 게 라일리. 화모선에서 이번에 새로운 오리지널 IP로 메드타의 잔향을 공개함과 동시에 극중에 등장하는 스윈 캐릭터 신제품 2종을 공개했습니다. 각각 여우 스윈인 섀도우와 게에 해당하는 스윈 라일리입니다. 제품 종류는 12분의 1 걸프라, 크기는 약 15cm, 출시 예정 시기는 2025년이라고 하는군요. 출시 예정 시기는 몇 월 혹은 몇 분기라는 언급 없이 2025년으로 두루뭉실하게 잡혔네요. 화모선이 작년에 니케의 레드우드 걸프라도 예고했던 터라 걸프라 쪽 라인업이 보다 확장될 것으로 보입니다. 2. 오버제로 시리즈 복서 바퀴, 아캄나이트. 우선 테스티어, 론 섀도우의 뒤를 이을 오버제로 시리즈 신제품으로 복서 바퀴의 목업 사진이 공개됐습니다. 유명 격투 애니메이션인 한마바퀴가 떠오르는 이름인데요. 설정 스토리에서 지하격투장에서 전설이 되고자 하는 캐릭터인 만큼 멋들어진 격투 액션 포징과 다양한 포징을 가능케 하는 여러 부위 기믹과 가동성이 멋집니다. 공개된 목업 실물 사진을 보면 탄탄한 근육질 조형에 4개 머리, 드레드 헤어를 연상케 하는 연질의 파이프 파츠가 눈에 띄는군요. 같은 오버제로 시리즈의 테스티어와 론 섀도우가 이미 독특한 구조와 기믹, 우수한 조립감으로 호평받고 있는 터라 이번 신제품 바퀴도 기대가 큽니다. 실제로 바퀴의 목업 사진을 촬영한 사람이 직접 포징 콘티를 짜고 다양한 포즈로 촬영한 경험담을 소개했는데요. 격투라는 테마로 상정한 여러가지 포즈들과 역동적인 포즈를 무리 없이 소화할 수 있었다며 칭찬을 받았네요. 이젠 컬러가 어떻게 입혀질지 궁금하군요. 컬러 샘플 사진 나오는 대로 업데이트하겠습니다. 그리고 바퀴에 이어서 추가로 DC 코믹스의 유명 게임 IP, 배트맨, 아캄나이트에 등장하는 인기 빌런 캐릭터 아캄나이트를 정식 라이선스로 제품화한다고 밝혔습니다. 아캄나이트는 오버제로 시리즈의 한 캐릭터로 제작될 예정인데요. 우락부락한 근육을 연상시키는 각 부위 조형, 게임 속 시그니처 포징들을 구현할 수 있는 우수한 가동성과 다양한 무장 파츠를 갖추고 있어 벌써부터 기대가 됩니다. 특히 해당 게임을 좋아하셨던 분들에게는 더욱 어필할 수 있는 제품이 되겠군요. 이와 함께 화모선의 오리지널 캐릭터가 아닌 정식 라이선스 캐릭터의 오버제로 시리즈 합류로 인해 추후 다른 IP의 캐릭터도 콜라보를 통해 오버제로 시리즈에 등장할 수 있는 가능성이 생겼습니다. 앞으로의 오버제로 시리즈 신제품들이 더욱 기대가 되는 이유네요. 화모선의 2025년 연초부터 심상치 않습니다. 지켜보고 계속 소식 업데이트하겠습니다. 칸토이즈, 중국 신화 속 복희 메카 CG 이미지 공개. 칸토이즈에서 뱀의 해를 맞아 자체 IP 개신 지전 워 오브 더 갓 신제품으로 복희의 CG 이미지를 공개했습니다. 복희는 중국 신화 속에서 신농, 염제, 여화와 함께 사망으로 불리우며 인간의 머리에 뱀의 몸을 가진 형상으로 알려져 있습니다. 칸토이즈의 개신 지전은 각 국가와 지역의 신을 테마로 한 메카 프라모델 라인업으로 공개 당시 염제, 스사노오, 바포메트, 오딘, 아누비스를 예고한 바 있는데요.
이번에 예고 라인업에 없는 복희가 새롭게 등장했습니다. 아마도 올해가 푸른 뱀의 해이기도 하고 복희가 뱀의 몸을 가진 형상이기에 타이밍을 맞춘 게 아닌가 싶네요. 기체의 컬러도 푸른색입니다. 우선 이번 신제품 복희는 인간 형태, 뱀의 몸 형태, 완전한 뱀 형태, 이렇게 총 3가지 형태를 구현할 수 있습니다. 즉, 제품 구성에서 모빌 슈트 스타일의 메카 하나와 완전한 뱀 형태의 메카가 모두 제공되므로 가성비가 좋은 제품이라고 할 수 있겠네요. 현재 확인되는 출시 정보를 살펴보면 합금 프레임 동봉, 크기는 약 20cm, 가격은 188위안, 출시 예정 시기는 2025년 4분기로 잡혀있으니 참고하세요. 그 외 중국 고대 신화 속 삼왕, 염제, 복희, 여화, 위 마지막인 여화의 일러스트도 공개됐습니다. 중국 고대 신화에서 여화는 복희와 부부로 그려지기도 하는 터라 뱀 형상의 여성의 컨셉으로 디자인됐네요. 여화의 CG 이미지도 조만간 공개된다고 하니 소식 나오는 대로 또 전해드리겠습니다. 추장대륙, 차기작 치클론 테스트 샘플 사진 공개. 추장대륙 스튜디오에 차기작 치클론의 테스트 샘플 사진이 나왔습니다. 치클론은 실제로 독일에서 제작된 일종의 독가스 물질 명칭이며 그래서 그런지 치클론의 얼굴은 방독면 조형을 하고 있네요. 치클론의 개발, 제작 과정과 관련해선 업체 쪽에서 초기엔 자로프와 동일한 내부 프레임을 활용할 생각이었으나 수정 및 제작 과정을 거치면서 절반가량은 신규 조형이 적용됐다고 하는군요. 구조적인 부분의 개선이나 후면 스커트의 3단 덕트, 어깨의 장갑에 접힌 스파이크 디테일 등이 추가되면서 그간 출시된 추장대륙 스튜디오의 제품 중 가장 멋진 제품이 됐다는 평가입니다. 가격은 79.8위안, 출시 예정 시기는 미정이네요. 컬러는 최종 확정이 아니어서 추후 최종 샘플 및 양산품에서 확인하시죠. 그리고 공개된 포징 사진에 등장하는 기체는 F91에 등장하는 크로스본 뱅가드, 대난 시리즈 기체로 로봇원 제품이라고 합니다. 빅파이어버드, 중국 메카 애니메이션 속 여렴성운 최신 샘플 공개. 빅파이어버드에서 중국 메카 애니메이션 신용구조대 원기성운에 등장하는 합체 로봇 여렴성운의 최신 샘플을 공개했습니다. 일전에 공개한 목업 사진과 비교해 설정 일러스트의 모습 구현에 신경 썼으며 가동성도 향상된 모습입니다. 팔, 허리, 다리의 가동과 연동 기믹이 반복적인 감수와 테스트를 거쳐 조정되면서 애니메이션 속의 다양한 포징도 가능해졌네요. 제품 종류는 가동되는 완성품이며 아직 가격 및 출시 예정 시기는 미정입니다. 마거동력, MGSD 미티어 유닛 출시 정보 및 영상 공개. 마거동력, MOYU 드라이빙 포스라는 신흥업체에서 MGSD용 미티어 유닛을 공개했습니다. 프라모델이며 144분의 1 기체와 MGSD 프리덤을 탑승시켜도 잘 어울리는 모습이네요. 제품 크기는 길이 47cm, 폭 36cm이며 무게 약 2kg. 미티어의 엔진, 스러스터의 회전 효과 LED 삽입. 포 무장 쪽에도 LED 효과가 적용되어 전시 효과가 상당히 좋습니다. 그 외 다수 부위에 미사일 포드 오픈 기믹이 있으며 타입C 포트가 따로 있어 전원 연결이 가능합니다. 스탠드 베이스의 경우 제간 대장기의 조종간 조형을 본따 1:1 스케일로 제작했다고 하는군요. 가격은 199위안, 출시 예정 시기는 2025년 3, 4월로 잡혀 있습니다. 메카아크, 도미넌트 타이탄 실물 사진 공개. 올해 1월 초에 100분의 1 메사를 프라모델로 제작 중이라고 소개드렸던 중국 모형업체 메카아크에서 제품의 실물 사진을 공개했습니다. 업체에서 공개한 제품명은 도미넌트 타이탄이네요. 당초 현지 레진 업체 더 51의 메사 레진 컨버전 킷 조형을 카피했다는 반응대로 일단 조형을 가져오긴 했습니다만 공개된 실물 사진만 보면 머리 조형과 팔 프로포션 및 어깨 연결 각도 등 이상한 부분이 많습니다. 달라 보이게 하려고 일부러 저렇게 찍은 건지 실제 저런 건지 모르겠네요. 크기는 약 25cm, 뿔 제외, 로 MG 사자비 버카보다 크며 완전한 형태의 내부 프레임, 2025년 1분기 출시 예정이라고 하는군요. 사진에선 이미 제품 패키지 박스까지 제작된 모습인데 저 프로포션이나 조형 부분이 수정되지 않는다면 좀 많이 아쉬워 보입니다. 장작사,
만다라 모델링 이미지 공개. 또 다른 신흥업체가 등장했습니다. 장작사라는 업체이며 신제품 만다라의 모델링 이미지를 공개했네요. 현지 메카 디자인 스튜디오인 카이사르 웍스와 협력 제작했다고는 하는데 요즘 중국 신흥업체들이 대부분 그렇듯 만다라 역시도 어딘가 본 듯한 느낌이 드는군요. 100분의 1 프라모델에 완전한 형태의 내부 프레임이 적용되며 카이사르 웍스에서 공개된 설정 일러스트를 살펴보면 죽음의 꽃이라는 테마로 제품을 디자인했기에 정면에서 봤을 때 백팩 등 실루엣이 꽃잎이 펼쳐진 형상이며 대형 스러스터와 버니어를 장착해 고기동 메카라는 설정입니다. 콕핏도 구현되어 개폐 기믹 적용, 파일럿 미니 피규어 동봉, 그리고 백팩의 스러스터 장갑과 사이드 무장에는 다량의 미사일 포드가 적용되어 있습니다. 초의 특전으로는 미사일 전탄 발사를 구현할 수 있는 이펙트 파츠가 동봉되는군요. 그 외 가격 및 출시 예정 시기는 미정입니다. 추가 소식 나오는 대로 업데이트하겠습니다. 해성과기 타쿠미 스튜디오 조형의 신안주 공개. 몇 년 전 타쿠미 스튜디오 지기니에에서 출시했던 100분의 1 신안주 컨버전 킷이 스타일리시한 디자인으로 꽤 인기를 끌었던 기억이 나는데요. 해성과기라는 신흥업체에서 첫 제품으로 타쿠미 스튜디오 조형의 100분의 1 신안주 프라모델 제품을 예고했습니다. 제품명은 적콩 3배속입니다. 우선 위에서 언급한 대로 외부 장갑은 타쿠미 스튜디오 조형이며 완전한 형태의 내부 프레임과 무장 파츠도 제공될 예정입니다. 전신의 골드 컬러 문양은 모두 코팅 처리되고 파츠 분할, 스러스터의 버니어 부분과 허리 동력관 파츠도 모두 메탈릭 코팅 파츠로 제공된다고 하는군요. 제품 가격은 199위안, 출시 예정 시기는 2025년 2분기로 잡혀있네요. 루오보 모형, ELS 콘터, 추정, 실루엣 이미지 예고. 1월 초에 발바토스 루푸스 렉스의 실루엣 이미지를 공개했던 루오보 모형에서 갑자기 ELS 콘터로 추정되는 실루엣 이미지를 올렸습니다. 아직 첫 제품의 실물 사진이나 상세 정보가 없는 상황에서 두 번째 제품의 실루엣이 나온 터라 일종의 예고 성격으로 보이네요. 그럼에도 일부 제품 정보는 나왔는데요. 제품명은 광탑기사, 크기는 100분의 1, 사전 도색 처리, 빛의 날개 포함, 가격은 180위안이라고 합니다. 아직 MG화되지 않은 제품이기에 제대로만 나온다면 꽤 인기가 있지 않을까 싶네요. 어쩌면 중국 내진 업체 쪽에 ELS 콘터 디자인을 가져와 프라모델화했을 가능성도 있고요. 추가 정보 나오는 대로 소식 전해드리겠습니다. 여기까지 금주의 중국 모형 소식입니다. 개인적으로는 화모선에서 공개한 바퀴와 아캄나이트가 상당히 기대되는데 얼른 출시되면 좋겠네요. 이상 어바웃업이었습니다. 항상 시청해주셔서 감사드리며 한 주 잘 보내시고 다음 영상에서 뵙겠습니다. 다양한 중국 모형 소식 전해드리는 어바웃업이 궁금한 게 있다면 어서 오세요. 어바웃업이